วัติโบราณ บ้านเมืองนามาก่อนว่าบ้านป่าจัน สมัยก่อนนั้นเป๋นป่าไม้เสือเหลือง บ่าเดี่ยวก๋านกุ่งฮุ่งเฮือง วัดวาโรงเรืองศีลธรรมล้ำเลิศ มีต๋ารูปเจ้าพิมปา พระสิงห์ล้านนาองค์ผาเสริฐ มาขอพรชัยบังเกิด สัมฤทธิ์สำเร็จสมปรารถนา ศูนย์รวมจิตใจ๋ปี้น้อง สะเติญแซ่ซ้อง ไหว้สามาชมดอกเอื้อง หินผาอลังการต๋าทุกสิ่ง ถิ่นหมาจอกวอ ต๋ำนานเล่าหื้อลูกหลาน เป๋นมิ่งม่อนมโนรา งามยิ่งใค่จวนแขกแก้ว มาเมืองโบราณสถาน ผาสามเต้าแต่เก๊าปู่ย่า ต๋าเหลืองมีหนองสามขา หนองเนืองบ้านเมืองมีสุขใสกว้าง มีอ่างเก็บน้ำไว้พักผ่อนหย่อนใจ๋ เจิญไปแอ่วในป่ากว้างมีธรรมชาติ สว่างดอกไม้พันไม้ นานาเป๋นตี้ท่องเที่ยว เวียงกาหลงดำรงพระศาสนา ทะนุบำรุงวัดวาศรัทธาจาวบ้านป่าจัน ชุมชนมีคุณธรรม น้อมนำกำสอนตั้งมั่น เศรษฐกิจพอเพียงนั้นสืบสานและพัฒนา งามประเพณีล้านนาสืบสานกั๋นมา งามต๋า น้ำห้วยไหลรินธารา จื้นจมอุราล้ำเลิศ ขอเจิญมิตรแก้วสหายคำ ฮับศีลป้อนธรรม ประเสริฐ ณ วัดดอนจันทน์ ล้ำเลิศเมื่อมาแอ่วเมืองเจียงฮาย ขอหื้อต้านอยู่ดีมีสุข สนุกสุขเสริญ นักหลายจาวบ้านป่าจันทน์ ยิ่งใจ๋ต้อนฮับตังหลายมาแอ่ว สิ่งสอง พระสิ่งสามช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่นป่า เสียงจั๊กจั่นดังลั่นก้องทั่วท้องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมีธรรม ร่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำ เผยแผ่พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระรัตนตรัย ดุริยทิพย์เรืองไร้ในล้านนา ผุยกรวยดอกไม้เข้าตอกไหว้สา เตวบุตรเตวธิดา เสด็จลงมาน้อมสาธุการ วัดดอนจันทน์ เวียงป่าเป้า หมู่เฮาสาสาร หมายมีพระนิพพาน เป๋นทิพย์สถานเลิศแล้วแลเหย ยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มธุปบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสาไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่ง แก่พุทธศาสนิกชน พุทธบริษัทชาวพุทธตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชนทุกผู้ทุกท่าน ธรรมะสวัสดีมายังศรัทธาป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา สาธุชนญาติโยมชาวพุทธเฮาตังหลาย โดยอีกครั้งนึ่ง ขอนำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในรายการธรรมะบันเทิงใจ๋ โดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตะอุทสิริ เจ้าอาวาสวัดดอนจั่น พร้อมโดยสามเณรได้มาร่วมจัดรายการในช่วงตอนเย็นวันนี้ ก็ได้แก่สามเณรนะ ในแนะนำ สามเณรศิริราชหลวงโพธาครับ สามเณรศิริราชหลวงโพธา ชั้นมัธยมศึกษาปี๋ตี้เต้าใดก่อ ปี๋ตี้ 5 ครับ ปี๋ตี้ 5 วัดดอนจั่นก็จะได้มาร่วมจัดรายการเตสน์เตสนาธรรม ว่าในช่วงเย็นวันนี้ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่ม ศรัทธาจะได้ติดตามรับฟังก๋านบรรยายธรรมและก๋านแสดงพระธรรมเตสนาพื้นเมืองเรื่อง ต่ำกาดำผูกตี้ 2 ตั้งแต่ผูกตี้ 1 ผ่านไป ผูกตี้ 2 ก็ดำเนินมาถึงผูกตี้ 2 ในวันนี้แล้ว ศรัทธาป้ออุ๊ยแม่อุ๊ย ญาติโยมสาธุชนตังหลาย ตี้ได้ตั้งอกตั้งใจ๋ฮับฟังผ่านตางก๋านไลฟ์สดตางเฟซบุ๊กก็ดี เฟซบุ๊กฐิตะอุทสิริภิกขุ หรือเพจรายการธรรมะบันเทิงใจ๋ และตี้พลาดบ่ได้คือ สถานีวิทยุกระจายเสียงแม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ และลิงก์สัญญาณไปยังสถานีวิทยุ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ สำหรับในช่วงนี้ก็รายการธรรมะบันเทิงใจ๋ จัดทุกๆ วันจันทร์และวันอังคาร ซึ่งตามปกติวันจันทร์เป๋นก๋านบรรยายธรรมะ เอาสาระธรรมข้อคิดคติเตือนใจ๋ พร้อมด้วยชาดกต่างๆ นำมาเตสน์เตสนาบรรยายหื้อญาติโยมได้ฟัง และในช่วงวันอังคารก็เป๋นช่วงของก๋านแสดงพระธรรมเตสนาปื้นเมืองของเฮา อนุรักษ์ฮักษาก๋านเตสน์น้ำเตสน์ธรรมกำเมือง เรื่องจะเป๋นเรื่องใด ญาติโยมก็ได้ติดต๋ามฮับฟัง สำหรับมาสัปดาห์นี้ตรงกับวันอังคาร ดำเนินเรื่องมาถึงกำกาดำผูกตี้ 2 ซึ่งไอ้กำกาดำเป๋นจื้อของพระโพธิสัตว์เฮาเนาะ ตี้บำเพ็ญบารมีอยู่นะ ทุกอย่างจะมีอุปสรรคเป๋นธรรมดา อุปสรรคเป๋นเครื่องตี้เฮาจะใจ๊ปัญญาในก๋านฝ่าฟันปัญหาต่างๆ ไปได้ หากเฮามีใจ๋สูง หากเฮามีความตั้งใจ๋ วิริยะความเพียร สิ่งใดๆ ก็จะ แม้จะเป๋นอุปสรรคใหญ่หรือน้อย หยาบหรือละเอียด ความโลภโกรธหลง หรือว่าโลกธรรมต่างๆ ตี้มันเกิดขึ้นนั้นก็จะเบาบางไป ด้วยอาศัยความเพียรวิริยะบารมี และก๋านใจ๊สติ เพื่อยึดมั่นในคุณงามความดี ก็จะสามารถชนะอุปสรรคต่างๆ ออกไปได้ เพื่อบ่เป๋นก๋านเสียเวลา ซึ่งพระธรรมเตสนากำกาดำผูกตี้ 2 นี่ฮู้สึกว่ายาวขนาดศรัทธา ยาวขนาด อาตมาภาพเตสน์สักช่วงนึ่ง แล้วก็จะส่งไม้ต่อหื้อกับสามเณรได้หัดเตสน์เตสนาธรรม แล้วก็สรุปธรรมในช่วงตี้ 2 หื้อญาติโยมได้ฟังกั๋นต่อเนาะ ทุกท่านก็ตั้งอกตั้งใจ๋ฮับฟังเน่อ กำกาดำผูกตี้ 2 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา พาราณสียัง เอกราชา สัตตาราชา ทิตาโหสิ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จักไขข่าวประวัติกล่าวไปหลังเถิงยังเมืองปา ราณสี เอกอ้างมีพระเจ้าจ้างเสวยเมือง พระบุญเรืองปาราณสี มีราชาปุตรีลูกสาวงามเปิงเปล่า ได้เจ็ดคน องค์ตะมนผู้เก๊า จื้อว่าเจ้าปิมมารา ผู้ถ้วนสองนั้นนา จื้อว่านาริกานาไทย ผู้ถ้วนสาม จื้อว่าอมราจตุถา ผู้ถ้วนสี่ นามแจ้งถี่ว่าสุนันตา ปัญจมา ถ้วนห้า จื้อว่านางนรสุวิมาลา ชัฏฐมา ถ้วนหกนั้นเล่า นามจื้อเจ้าว่าสุจิมาสัตตาหา ถ้วนเจ็ด สร้อยลางามดั่งฟ้า เตปะกัญญา มีผิวพรรณวรรณะงามสะอาด ปัญญาฉลาดแซ่วคม นางอุดมงามโสภาค อาหารดูงามมากนักหนา บ่มีใผมาเทียมได้ เหมือนเตปะไท้อยู่ปายบน เหตุนั้นโหราจารย์ตังหลาย จึงกฎหมายจื้อว่าเตปะกัญญา ก็เปื้ออั้นแลนา สาปิโข ส่วนนางหกคนผู้ปี้นั้นเล่า ก็เต้ามีวรรณะผ่องแผ้วงามเลิศแล้วจุคนเขาตังมวล เจ็ดคนปี้น้องจวนกั๋นไปสู่ห้องสวนอุยยาน อันอยู่ริมชลธารแม่น้ำ ริมฝั่งก้ำกงกา สร้างวิภาคาแบ่งปั๋นนับกีดคร้านโดยลำดับ บ่กีบกับแคบจ้อม ตกแต่งบ้านซ่อมอาศัยส่วน ก็มียังสวนอุยยานนงไว้ วิราชนางน้อยนาฏกัญญา อยู่ปายสุดแห่งธิดา ตี้ไท้สร้างแป๋งไว้เป๋นตี้แอ่วจมเจยก็มีแล ตะตา โพธิสัตโต ส่วนอันว่าโพธิสัตว์เจ้า อันอายก๋ำเศร้ากะดำหน่อเนา ตุ๊กข์โศกเศร้าเววน ตี้อกต๋นสะอื้นไห้แอ่วเดินไปเซาะหายังมาต๋าแม่เจ้า เตียวต่องเต้าริมฝั่งกงกา โตมนัสสาฮ้อนไหม้ตกแสบไส้หลอดต๋าย พระบุญผายเกิดมาปางนั้น ตุ๊กข์หนีบคันหัวอกยินวิตก กังแก๊นตุ๊กข์หนีบแน่นใจ๋ใน ย้อนบุญผายพรากแม่ตุ๊กข์นักแต๊หลอดต๋าย ตุ๊กข์บ่ได้หันแม่หนอ นายหน่อเนา บัดนี้แปเข้ามาจอดฮิมธาร ใก้สวนอุยยานหน่อแก้วงามผ่องแผ้ว จื้อเตปะกัญญามูลาภาลา มีบ่ไร้สัปปะดอกไม้มากนานา คันธมาลาหอมหื่นรสจื้นเอาใจ๋สัปปะ มาลัยหลายสิ่งหอมลำยิ่งกวนละเมาจ๋า ส่วนเอามาเรียงเป๋นถ้อยมีบ่น้อย หลายพันดอกเบญจวรรณและเบญจมาศ หากมีนานาหลากหลายสี ตังจ๋ำปี๋และจ๋ำปา คันธมาลาหอมอ่อน มาลีซ้อนอุยอ่อน สุรภีซ้อนเป๋นหว่าง งามสว่างใสสี ดอกหอมไก่ ผักขวายอ่อง ม่อนไข่และตกโตลาย เอื้องตาควายก็มีบ่น้อย เอื้องกับย้อยเวียนวน สามปอยดง สามปอยบาน ฟ้ามุ้ยม่านอ่อนเขียวเรือง ดอกเอื้องเงินหยดเป๋นตี้ เอื้องจ๊างขวีดูเปล่า เอื้องจ๊างดำจ๊างแดง ยาวจ่อเซิงไกวแกว่งเนิ้ง ซ้อนใบก๋างพรรณาลัย สวนอุยยานแห่งนั้น อันเป๋นสวนหน่อจั๊นเตปะกัญญา หากมีหญ้าจ๋าสวนอยู่เฝ้า จื้อว่าหญ้าเฒ่าปักขิกา ยามนั้นนาหน่อโพธิ์เฒ่า แปแหว่เข้ามาจอดยังนอน พระภูธรจึงเจ้า ตกโศกเศร้าทารุณใจ๋เววน หาแม่ไห้อ่อนแออยู่ จะจองไห้ร่ำร้องปูนคุณนา เจ็ดน้ำต๋าสะอื้นไห้ พระหน่อไท้โพธา ทรงโศกาโศกเศร้า ตกร้อนเต้าหิวหาย คนหญิงจายโลกลาไต้ ปื้นฟ้าบ่มีใผปานเต้าโพธิญาณ จึงเจ้าตกนักเล่าหลายครา บ่ฮู้วันเวลาจักส่วงไห้ เกิดหาแม่ออกไท้มารดา น้ำต๋าไหลบ่เหือดนา ริมน้ำก้ากงกา ปอสุริยาลงมาล่ำห้อย กากาดก้อยลงแลงส่องต๋าแดง ดังเลือดบ่แห้งเหือดสักยาม มาปูนอามเจ้าจ๊างเผือก ให้กิ้งเกือกเหนือทราย ว่าพระสมสายเหยแม่เจ้า ดังเรือมาละลูกเต้าไว้ มองได้นอนเหนือทราย บ่มีสาด เหตุนั้นน้ำจ๋ำพรากไหลมา จากไปหาใผแลนา ก็มาเหมือนมาต๋าแม่ข้า จักมีใผมา สอนผ้าห่มหื้อเมื่อยามนอน โอ้ยหนอ พระองค์ผู้ทอนแม่ข้า บัดนี้จักกั๋วตาง ตั้งได้จาว่าอั้น พระหน่อแก้วโพธิญาณ ก็ก่อยก้านอนออกจากตี้หั้นแล้ว ออกแอ่วสอดดานไปต๋ามสวน เก็บเอาผละผลหน่วยไม้ แอ่วเซาะไซ้เอากิ๋นต๋ามใจ๋ยินมักใฝ่ หน่วยน้อยใหญ่แก้มกั๋น เลี้ยงสรีระคัน ไปบ่ขาดกั๋นตะวัน ก้อยกาดลงแลง พระจอมแปงก็เข้าป่าอ้อ หญ้าตั้งหม้อหมู่เหล่าข้า ทุกขเวทนาลำบาก ความตุ๊กข์ยากเหลือใจ๋ ยามนั้นเมื่อนอนในป่าหญ้า พระเจ้าฟ้าหากมีเวร มาตัดเต่งเน่งหนีบ มาทิ่มถีบยามนอนในดงดอน แฝกหญ้าปื้นไตลา แก้มสัตว์สารพัดจอนแจ ฝูงหมู่แย่ลาเดินจร นกหนูนอนเป๋นเปื้อน ดันดงเถื่อนพงไพร ก๋างพรรณาลัยแห่งนั้นต๋นเจ้า ก็อยู่หั้นเมินนานก็มีแลนา ตถา ในกาละยามนั้นนา ส่วนว่าหญ้าเต้าแก่ปัง เอกาคนรักษาสวนดอกไม้แห่งหน่อไท้เตปะกัญญา มีใจ๋ใค่มา หันยังตี้หั้นอันพระหน่อจั๊นอยู่อาศัยจา ส่วนไปเลียบผ่อกั๋นหันฮอยตี๋นหน่อโพธิสัตว์ต๋น อันเตียวลัดมาเก็บหน่วยไม้ผละผลอันมีในสวนตี้หั้นแลนา แม่เฒ่ากั๋นเกียดมากนักหนา ฮ้องเอิ้นจ๋าข่าวก้องสนั่น ตั๋วฮ้องสวนหลวงว่ามันเป๋นผู้ใดจา มาลักเอาผละหน่วยไม้อันกูปลูกไว้สันดีนี้ อย่าไขว่จี๋ด่าแล้วก็กล้ากาดแก้วต๋ามฮอยวิถีแห่งองค์บุญมีหน่อเนา คืออ้ายก่ำกาเศร้ากาดำ เห็นฮอยปาตา เข้าไปในคุ้มในป่าแขมตี้หั้นจา สวนนานาลำเปิงในใจ๋ พิจารณาไปถ้วนถี่ ฮู้ว่าเป๋นโจรมาลักกิ๋นแต๊แซ มากูจักดักบ่วงไว้ จ่องมันเตียวมาแด่เต๊อะ ว่าอั้นนาแล้วจา หญ้าสวนก็มาดักบ่วงก้องไว้หื้อเสร็จแล้ว ก็ได้เก็บเอาหน่วยไม้ผละอัน กาบุมมาบานดอกไม้เลือกคัดใจ๊ เมื่อถวายนางนางตังหลายเจ็ดคนปี้น้องนาฏแล้ว อภิวาทไหว้สาว่า ข้าแต่ราชธิดา ต๋นประเสริฐ บัดนี้หนา พญาในเกิดสวนอุทยานแห่งดงคานเตปะกัญญา น้องลาว่าอั้นนา ในกาละยามนั้นนา ส่วนว่าองค์จั๊นหกนางนั้นหนา เป๋นผู้ปี้เอยก็กล่าวว่าลองเต๊อะ จักเป๋นผัวเก่าแห่งนางนั้นเปิงมีแลนา ส่วนว่านางปังคีกาบ่ตอบกำว่าสันใด จึงไหว้สาเมือสู่ในตี้อยู่เฮือนต๋นนั้นนั่นแล โพธิสัตว์โต ส่วนว่าพระโพธิสัตว์เจ้าคืออ้ายก่ำเศร้ากาดำ วิปาตากั๋นแจ้งมาแล้วเล่า ก็เตียวเข้าไปสู่ในสวนอุทยาน ดังจุวันนาบ่ขาด เจ้าไปหันบ่วงบาทอันหญ้าจาสวนเฒ่าปังคีกาหากนำมา นักไว้นี้แลนา เจ้าก็ลำเปิงใจ๋ต๋นว่า สวนอุทยานแห่งนี้นา ก็หากมีเจ้าของบ่สังกา กั๋นว่าพันธนาบ่วงก้องนี้ เฮาจักเป๋นเจ้าของสวน หากนำมาไว้เปื้อเฮานี้นา ได้ถูกแต๊แลหนอ มาเฮาจักเข้าสู่บ่วงก้องก้องอันนี้แลนา ว่าอั้น แล้วเจ้าก็เอาตี๋นแห่งน้องเข้าสู่บ่วงก้องหั้นแล ปุณณติวาเส ในวันรุ่งลุงเจ๊านางแม่เฒ่าปังคิกาก็เข้าไปสวนอุทยาน ยังสวนดอกไม้ก็ไปหันใส่โพธิสัตว์เจ้าน้องอันถูกบ่วงก้องกิ้งเกือกไปมา ตั๋วเฒ่าปังคิกาพังเววาแล่นไปไกลหันหน่อไท้ตั๋วดำ เหมือนดังกาหาสิต๋าย ญาเฒ่าก็ใค่หัวใส่เจ้าบุญหัวเลินสูงยืนจุกอยู่ใค่หัว ว่าคู่คุกมันมาจุกยืนอยู่ใก้องค์หน่อไท้กำกระดำ ยกเอามีดพร้าจักฟันยังบุญต๋านโพธิสัตว์เจ้า ฟาดปั้นเล่าลงไปบ่ถูกจอกใจ๋สักหน่อย เพราะว่าบุญยอดซอยมีหลายแลนา ในกาละยามนั้นนา ญาเฒ่าแก่ปังคิกาก็มายินอัศจรรย์มากนักแลว่าสัตว์ตั๋วนี้นา มีจื้อว่าสันนึจาจักเป๋นคนก็มาดำเหมือนหมี ปอยว่ามาต๋า มีต๋าเหลืองเหลืองต๋ามะเมื่อมเหมือนหมีอันนึ่ง เหมือนดังหม้อนึ่งอันคนนึ่งเขา ได้ลอยคาบสันนิจาจักว่าเป๋นสัตว์ต๋าก็มีปากตี้แต๊หากเหมือนคน แต่ใส้ฮอยว่าเป๋นผีเสือน้ำหรือผีเสือบกอันจา มาหนาเฮาจักเอาไปเลี้ยงไว้ภายหน้า หากข้าจักใจ๊สอยมันหื้อมันตักน้ำต๋ำข้าวแลนา แม่นว่าช้างม้างัวควายตังหลายตังฝูง ญิงจายก็ยังสั่งสอนได้ สัตว์ตั๋วนี้ไท้หากปากเป๋นกำคนแต๊ กูจักเอามันไปเลี้ยงแน่สอนดูก่อนหากผู้คุณ แต่แล้วว่าอั้นแล้ว ญาเฒ่าแก่ก็ปิงคิกาก็เอาเจื้อกมามัดมาหาโพธิสัตว์เจ้าแล้ว จูงหลักเฒ่าตวยมาสอนในกำกำกี ก็ทะลิเต้นไปมาหนอ โพธิสัตว์ต๋าก็วิ่งกอบหลังญาปังคิกาวันนั้นแล ส่วนว่าญาเฒ่าแก่ปังคิกาก็ทุมมานาตกใจ๋ฮ้องนาไปตี้ถ้อยว่า ปายน้อยนี้นาแก่ฮ้ายนักหนา แล้วเอามางา สัตว์ต๋นเจ้าไปมัดไว้ตี้ปื้นเฮือนต๋น ก็เอาเปยมาบาก กังบังยังมหาสัตว์เจ้า เปื้อบ่หื้อคนตังหลายได้ฮู้หันว่านั้นแลนา กั๋นว่าล่วงได้ 3 วัน เคหะเรือนญาเฒ่าก็ลุกฮ้อนเอานักหนา ญาปังคิกาอยู่บ่ได้ด้วยเตจะแห่งหน่อไท้โพธิญาณ ก็มีว่านั้นแลนา โจ ตะโก แม่นมีผู้ใค่ฮู้ว่าเจ้าหน่อปูงกระดำวิบากสังจ๋ำมาฮอดหื้อพระยอดโพธิสัตว์เจ้าได้ภาคเป๋นเก๊ามันต๋า ผ่อพญา อับหนีจากสัมพันติราชเมืองมาทะลงโศกาลำบาก สันนิจาวิสัชนาผู้มีปัญญาเปิงกล่าวแก่ หื้อฮู้ตี้แต๊ในห้องกังขาว่าต๋ามอันตาไขสันอันพระโพธิสัตว์เตเตศจักบอกเหตุไปหลัง ว่าอตีตังปางก่อนเจ้าน้อยอ่อนกุมารเสวยสมบัติเจียงคานวิเศษเป๋นเจ้าเตศภาพอาณา ในสังกาสังกัจจานครอันว่าบวรมิ่งกว้างเป๋นเจ้าจ้างเสวยปุรีในกาละนั้นยังมี เจ้าราศีโตมีวัดดียิ่งโยชน์มาอยู่โปรดเมตต๋าในสวนอุทยานตี้หั้นนา เมื่อนั้นยังมีแม่กำลังดาลงกะปังได้ 3 เดือนมาไขว่มาหันใส่สะหลีเจ้า เดินเข้ามากุมเขาก็มีใจ๋ฮักเอาด้วยตัณหากามาลาบ่ขาด จึงเข้าไปสู่อาวาสลากั๋นมหา ฤๅษีหันใส่เจ้าก็ได้กล่าวจาว่า ดูราอุปาสิกาเหย นางมาอยู่ตี้นี่ตัดตี้บ่ควรแลนา จุ่งปิ๊งไปสู่เกหาแห่งเจ้าในบัดนี้เล่าดีหลีว่าอั้น กาละเมื่อนั้นนา บ่าวใจ๊แห่งพญาก็จักเดินมาหันใส่ยังเจ้าหน่อไท้ราศี ก็บ่ผิดถี่แม้กาลังอันเถียงกั๋นอยู่หั้น เอาหมู่นั้นก็ได้เล็งคุณโต้ษ จึงลวดยับเจ้าราศีกับอิทธิแม่ก๋ำลังเข้าไปสู่สำนักแห่งพญาเจ้าก็มีแล ตถา ในกาละยามนั้นนา หน่อจันทร์โพธิสัตว์ได้อุบัติมาเป๋นพญาเจ้าก็เข้าเต้าบ่พิจารณาหื้อถี่แจ้งยังคุณและโต้ษ จึงปงอาชญาโต้ษหื้อมัดเจ้าราศีลากไปต๋ามปัฐวียังแผ่นลาแล้วไปมัดไว้ตี้โฮงม้าก็มีแล ส่วนแม่ก๋ำลังนั้นนา พญาก็หื้อเอาไปใส่ในแปไหลน้ำเสียก็มีในกาละเมื่อก่อนวันนั้นแลนา ปุณณทิวเส เมื่อปางไปโดนองค์วิทูลหน่อเจ้าลากับเก่ามาเกิดเอาก๋ำเนิด กรรมกระทำปาปกรรมจัดก่อนบ่ได้ผ่อนเสียใน จึงติดต๋ามไปบ่ขาด บัดนี้นามาใส่ตอบเจ้าราชกุมารในสงสารโลกใต้ก็มีด้วยในดังกล่าวมานี้แลนา ดูราสัปปุริสะตังหลาย นิยายนี้นาจักเหลียวจากเก่าเถิงยังญาเฒ่าปังคิกา ยินสังขาแต๊ดีหลี จึงเอาหน่อมุนีกำกระเซ้าหื้อเป๋นลูกเต้าแห่งต๋น ก็มีวันนั้นแล เมื่อนั้นนา ขุนกินจักเต้าคติงสา คือพญาอินตาเจ้าฟ้ากึ๊ดหลอดหน้าลำเปิง เถิงยังบุญเรืองหน่อเจ้าเกิงอ้ายหน่อเนา กำกระดำมันเสด็จลงมาบังเกิดเอาก๋ำเนิดเมืองมนุษย์สา จักเป๋นสันใดจา และนาว่าอั้น เมื่อนั้นนา พญาอินทร์ต๋นกิ๋นสวรรค์จันทร์ฟ้าก็เล็งหน้าผ่อเล็งดู ยังได้จมพูโลกใต้ก็หันหน่อไท้โพธิญาณอยู่สถานเฮือนญาเฒ่าต๋นจันทร์เจ้าอินตา ก็คือนางเตวดาต๋นหนุ่มรีบลงลุ่มไปอย่าจ๊า ส่วนว่านางเตวดาก็รีบลงมา ถือปฏิสนธิเอาก๋ำเนิดมาบังเกิดในขนมงิ้วกุนสักติ้วนำมา ส่วนว่าองค์อินตาก็นำหน่วยพลาหน่วยงิ้วงามจาจิ๋วดังคำขาเป๋นสุวรรณาหน่วยงิ้วมาติดกิ่งไม้งิ้วลูกค้า ตี้สวนอุทยานยอดซ้อยแห่งนางน้อยเตปากัญญาก็มีวันนั้นแล ตถา ในกาละยามเมื่อเก็บหน่วยงิ้วมาแล้ว อันว่าพวกจ๋างิ้วตังหลายก็มาขงขวายเอาหน่วยงิ้วลงมามากแลนา พหุจนา ฝูงจ๋างิ้วตังหลายส่วนกั๋นหันผันผาย ก็น้อมเอายังหน่วยงิ้วกองก็มาหันใส่ลูกงิ้วอันพญาอินตาติ้วนำเอามา มีวรรณาใสส่องรัศมีหล่องงามเหลือง มีแสงเฮืองดังคำขาเป๋นสุวรรณาคำแดง มีก้าแป้งควรก้าพหุจนา หมู่เอางิ้วนั้นนาได้ลงหันดังอั้นก็ยินอัศจรรย์ใจ๋มาก ยินยินหลายนักนักหนา เขาก็ปากั๋นก็น้องจ้วยกั๋นจ้องเอา ยังหน่วยงิ้วแก่เล่า เพราะว่าหิวอ่อนแรงอดใจ๋แข็งเอาหื้อได้ ส่วนว่านางลูกไม้งิ้วก็บ่ยอมหล่น เพราะเขาหน้ามนมองหิว เขาก็รีบไปอภิวาทมันตาแก่พญาเจ้าทุกประก๋านนั้นแล โส โสภิ ส่วนอันว่าพญาเจ้าปาราณสีอันเข้ามาอัญจุลีขับไว้องค์เต้าได้ยินอัศจรรย์พระนักธรรมจึงเจ้า ก็ปากั๋นเข้าเสนาสีหมู่เข้าไปสู่สวนอุทยานแห่งนางนงคราน ว่าเทพากัญญาอันว่าไปฮอดแล้วต๋นตันแก้วพญาก็เล็งแลไปมาหันลูกขาหน่วยงิ้วมีวรรณมีผิวพรรณดังคำขา บ่เกยหันมาแต่หลัง อัศจรรย์มากนักหนา พญาเจ้าต๋นปาราณสีก็ยินดีจมจื้นใจ๋ต้องตื่นยินดี แล้วจึงมีอาชญาแก่เสนาอามาตย์ประชาราษฎร์ตังมวลว่า ผู้ใดจักอักษามาทาแต๊นักหนา ขึ้นบิดเลี้ยวลงมา กูพญาจะหื้อรางวัลแลนา ในกาละยามนั้นนา อันว่าเสนาเจ้าตังประชาราษฎร์มวลนี้ ก็บ่มีผู้ใดจักมีใจ๋ขึ้นเอายังสุวรรณเบางิ้วคำ ด้วยอำนาจแห่งขุนอินทร์ต๋นกิ๋นสวรรค์ จั๊นฟ้าโขงแหลงลาตาวติงสานั้นแล โสราชา ส่วนว่าอันพญาต๋นปาราณสีก็มีสิเนหาใค่ได้ยังหน่วยไม้งิ้วคำ ก็มีกำลำเปิงดูเล่าว่า กูเต้านี้นา จักหื้อขุดเอายังต้นงิ้วแล้วหลักดิ้วเอาไปเมือผูกไว้ตี้แดนใก้ป่องแมงจอน แล้วจักนอนเล็งดูจุวันว่าอั้นแลนา ตถา ในกาละยามนั้นนา ต๋นหน่อจั๊นอินต๋ามีปัญญาโง่ออดแห่งกำเจ้ายอดปัญญา อันผาถนาใค่ได้ต้นไม้งิ้วดำต้นขนุน ธรรมเจ้าฟ้าจึงเสด็จมาอธิษฐานกำสมภารผูกเต้าหื้อนางหน่อเนาปิมปางอันอยู่ฐานะในหน่วยงิ้ว ปูนจักดิ้วมีมาจึงเนรมิตลุกขาต้นไม้นั้นนา หื้อไปตั้งไว้ขวางหลวงแห่งพญาเจ้าก็มีแล ส่วนว่าพญาปาราณสีมีใจ๋ดีจื้นยาว พญาเต้าก็ย่อมือสาน้อมวันตาเต็งเกล้า แล้วจึงเข้ามาเมืองต๋นบุญเรืองสู่ปราสาท ปีติราชยินดีก็มีวันนั้นแลนา ตาโตปันทายะ ตั้งแต่เก๊านั้นนาไปนา อันว่าสุวรรณาคำขาก็มีวายางอันแก่ผิวเหลืองแหล่ดูงาม ส่วนนางรามราชกุมาร อันปรากฏมีในหน่วยงิ้วนั้นนา ก็มีผิวผ่องใส นางนุ่งไว้ออกมาปรากฏหากายาเป๋นคนอยู่บนลุกขากิ่งไม้ หุบกิ่งใต้เตวดาอันนั่งบนโขงปราสาทดูวิราชนักหนา เหมือนเตวดาอยู่ฟ้าโขงแลนา ตาวติงสาก็มีแล โจตังโก แม่นมีผู้ใค่ฮู้ว่าเจ้าหน่อโกขนุนงิ้วปิมปาบุญสังจาเมื่อก่อน ตี๋นต๋ามสอนตวยมา คือมีก๋ายาอันงามอันจาแม่นผู้มีสามกำดังอี้ วันเก่าตี้ใค่ปันว่าองค์สุพรรณหน่อเนาจาติเก่ากี้เนานาน นางนงคานนาดน้องมีใจ๋ใฝ่ห้อยสลา ศาสนากระตำบุญมาปางก่อน ศีลบ่หื้อหย่อนฮักษาปัญจศีลา บ่ผิดว่างบุญแต่งสร้างหื้อเล่างาม ศีลแปดและตานเป๋นแก้วหื้อแล้วดังใจ๋ เจตนาได้ถวายบุญผาลาดอกไม้แก่องค์ไท้บุตรธา ด้วยตาขายาปีติตื่นย่อยกยืนวันตาปรารถนาใค่ได้หุบกิ่งไท้เล่างามกุศลนั้นต๋าม มาโตยตอกสายนางเกิดก๋ายมาจาตินี้ จึงมีรูปเล่างามเพราะนางบุญติดต๋ามดังใจ๋หอละไท้ไผอ้าง บ่ได้อ้างว้างหายสูญปางไปลุน จึงได้มาเกิดเอาก๋ำเนิดสุวรรณคำขาในปิมปาขนุนงิ้วบุญจักติวนำมาแลนา อันนึ่งจะจัดว่าหน่วยไม้แห่งเต้าไท้อินต๋า ย่อมมีวรรณางามงาม ย่อบุญติดต๋ามหื้อเป๋นทิมปะจุมประก๋านบ่อย่าจะแล และแต่ส่วนว่าพญาปาราณสีตังเสนาบดีและอามาตย์ประชาราษฎร์ตังหลายปากั๋นมานั่งใหญ่เล็งผ่อยังน้อยหน่อปิมปา พร้อมมีต๋าเหลือบเหลื่อม ป้อใค่เอื้อมก๋ายา เพราะหันนางปิมปาบ่ล้างคาบ อ้องน้ำไหลออกปาก สติหลับลืมคิง ลวดว่อต้วงติ๋งอย่างใหญ่ ฮ้องกลืนน้ำไหลตั๋วเก่า ฮ้องนั้นเล่ากลืนกิ๋นกำหมาก ฮ้องเอาใส่ปากป้อยตกไป ฮ้องต๋าไหลเหลื่อมเหลือก ฮ้องจักสูบบุหรี่ป้อย เอายัดตัง ป้อหันนุ่งไว้ปิมปาราช ตูบเล่าอาจดูงาม บ่มีใผงามปูนปานดังนางวิมานจันทร์ฟ้า ใผหันหน้าก็สว่างอารมณ์แลนา ตาบ้านทางพระกาเสนโต สัตตาอังอันสัตตาอันว่าสัมปัญญูตนเป๋นครูแก่โลกราช จักไขอาจจะยาพวกบาลีบทหลังนี้ไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลายเหย ตนนรงค์สินใสสักสวัสดิ์ เป๋นขีณาสาวกาจารย์อรหันตา จงตั้งโสตาฟังนิยายเก่า บัดนี้จักเล่าจะเถิงยังต๋นบุญเฮืองหน่อลา ปรากฏหรือจะสำเร็จปฏิสนธิเกิดในผาลา มีลูกญิงกะหลาอ่อนอ้อย ส่วนยอดสร้อยพญาปาราณสี ทรงยศดีองอาจ จิงโอกาสอาจจะยาแก่เสนาและอามาตย์ตังฝ่ายราช ยิ่งใจ๋หื้อแป๋งปราสาทหลวง ประดับดวงบ่จื้อผ้า อัญเจิญหน่อลากุมารีมาอยู่ในห้องนี้หลังใหญ่ นางแก้วลวดได้ลงมา อยู่บนห้างพระกาปราสาท ส่วนฝูงอามาตย์เสนาประจาไพร่ฟ้าทุ่งถ้วนหน้า มาผ่อยังน้อยหน่อกัญญาลูกเตวดา ต๋นเตพเต้าเจียรจากดาวเมืองสวรรค์ สะหลีโสภณจื่นจ้อยงามดังสร้อยนางอินทร์ เมื่อนั้นนาพระภูมินทร์ศักดิ์ใหญ่อยู่ต๋ามใต้กองธรรม ราชธรรมบ่หีดม้างสงฆ์เสพสร้างเมืองปาลาง เอานางกัญญาเป๋นลูกแก้วใส่ จื้อว่าแก้วปิมปาสะหลีกัญญาองค์ตอง เป๋นน้องเจ็ดนางมีบริวารแวดล้อมแหนแห่อ้อมไปมาอยู่บนผางพระกาปราสาท ย่อมถามข้อรัฐปัญหากับหมู่เสนา อามาตย์และนักปราชญ์เจ้าปุโรหิตา ไผบ่อาจจักกินตนาแก่ได้ เต้าเว้นไว้หน่อพุทธังจักอาจยัง ฮู้ปัญหาแห่งนางกัญญาธิราชผู้สลาดแจ้งไขจ๋ายังปัญหาอันเลิศยิ่ง บ่มีไผอาจขิงขัดข้อง นางบัวตองปิมปาราชปัญญาอาจลือเลื่องก็มีแลนา เมื่อนั้นนาพระเนืองต๋นป้อก็มีใจ๋หมอเปล่งสาไปยังบ้านเมืองน้อยใหญ่ คือหน่อไท้ร้อยเอ็ดเต้าทุ่งเขตเท้าจุมปู ว่าไผยังฮู้สลาดจักอัน จักอาจแก้ได้ยังปัญหาไท้ลงไว้ลูกหล้าแห่งเจ้าฟ้าปาราณสี จักยกกุมารี ลูกหล้านาดน้อยหื้อยอดสร้อยคุณธรรมส่วนบุญต๋น ลูกเฮานี้นาจื้อว่าปิมปาขนุน เยื่อบุญจักติวเตียวแผง เป๋นลูกแปงพรแปดพญาฮู้แปดนานา ขอเจิญราชา ตังร้อยเอ็ดเต้ามาจุเดาบนเมือง ไปแก้คำเกืองปัญญาแห่งลูกเฮาแด่เต๊อะว่าอั้นแล ตามันทังปะกาเสนโต สัตถาอังหาสัตถา อันว่าสัพพัญญูต๋นพระพุทธเจ้าต๋นเป๋นเงาแก่โลก๋า นำสัตตาข้ามสงสารหื้อเถิงพระนิพพาน อันยิ่งพระเจ้าจึงนำมายังธรรมเตสนาว่า ภิกขเว ดูราภิกขุตังหลายเอ๋ย ต๋นนรงค์สินใส ยวนิยากสาวกาจาอรหันตาในกาละนั้นนา ส่วนว่าพญาตังร้อยเอ็ดเต้านั้นนา เขาจื่นเย้ายินดีว่านางกุมารีผู้สลาดอันเถิงกับจาติพลา ปรากฏมาในโลกลาแก้วยอดฟ้า จื้อว่าปิมปาเหมือนเตวดา ห้องฟ้า มีผญา ข้าผุนปองผิวนวลผ่อง ผ่อนอ้วนเนื้อแหลกล้วน ปูนแยกริมปากแดงนิ่ม ดังจ้างแต้มยิ้ม ยิ้มย้อยแย้มจ๋าใส ฝูงไพร่ไต้หุมไฟ เมื่อนางไท้ปากตาน คนทุกด้านยินคิง องค์งดยิ่งโลกลา บ่เหมือนหยาดฟ้าพิมฟ้า ย้อนบุญหนาปางก่อน ศีลบ่หย่อน ฮักษาบุญศีล บุญจาศีลา บ่หีดม้างบุญแต่งสร้าง หื้อเฮางามศีลและตานนั้นหนา ย่อมเป๋นแก้วหื้อสมแล้วดังใจ๋ มีมโนในไปอ้าง บ่อ้างว่างหายสูญ ปางไปลุนได้มาเกิด เอาก๋ำเนิดคำขา เป๋นลูกพิมฟ้า ข้าหนุ่มเงี้ยวบุญจักเตียวนำมาแลนา ในกาละยามนั้นหนา พญาตัง 101 ต๋น ปากั๋นฟั่งฟ้าวยินดี จากมณฑีสี่หมู่ เข้ามาสู่เมืองปาราณสี เต๋มปุรีห้องราช เปื้อใค่หันยังต๋นน้อยนาถพิมฟ้างาม อย่างสุจาดาอยู่บนฟ้า เป๋นลูกลาอินต๋า ฝูงพญาตัง 101 ต๋น ใจ๋ยะยาวจมจื้นปีติตื่น โสมนัสสาพร้อมกั๋นมากกว่าหมื่นแสน ฝูงแป๋งแป๋งหลายแล พร้อมพังไหลหลากมากัดกังเต๋มเมือง วุ้นเรือง 101 ต๋น หลั่งไหลเข้ามายังเมืองกว้าง เปื้อขออาจจักอ้างอาสาแก้ปัญหาน้อยนาถ ลูกเจ้าหลานพิมฟ้ากับตังกัญญา ต๋นเลิศล้วนนางเนื้ออ่อนอ้วนดูดี กุมารีสองหน่อเนื้องาม ขะเครือเตียมกั๋นตังสาสวรรค์เหมือนพรหม มีเสียงขมไวว่องมือน้อยส่องสายสี ก็มีในกาละยามนั้นแลนา ส่วนว่าพญาปาราณสีเจ้าปุรียศยาว ก็หื้อเต้า 101 ต๋นมาสันนิปาตา ตังเป๋นหมู่นั่งสาธุยังใหญ่ เสนาหลายมวลมากพร้อมจุภาคยังใหญ่ อันนับหลายหมื่นมาก เปื้อต้าน้อยนาถพิมฟ้าจักถามปัญหาแลนา ตัสมิง คะเน ในขณะยามนั้นหนา ส่วนนางกุมารีเลิศแล้วภายผ่องแผ้วหมื่นผญา จึงใค่จ๋าตานต่อกับเต้าหน่อ 101 ต๋น ว่ายังเคืองใจ๋หน่อไท้นบน้อมไหว้ขอถามมา จิ่มผู้วานมวลมากมาข้าน้อยนาถลงมา ขอราชากล่าวแก้งหื้อแจ้งแต๊แห่งปัญหา สัตว์ต๋นนานาลุ่มผ้าเฮืองมุ่งหน้าตั๋วติมประมาณ เตวะวานย่อมไว้เปิงจักได้แก้อันใดจา สัตตาใหญ่ยืดกว้างเป๋นตี้อ้างลือจ๋า ปรากฏมาในโลกลาใต้ลุ่มฟ้า ย่อมผันหากับตังสรรพสัตตาใหญ่น้อยลำดับถ้อยอยู่ใหญ่ มันจักได้หลายแก้อันจา ของอยู่ลาเมืองลุ่มดังสะผมอยู่ เปื้อแพงยังมีแก้วแป๋งสองลูก นับติมถูกเจ็ดอัน ต๋นเตวดาละนางแก้วสองลูก จักติมถูกอันใดจาว่าอันเมื่อนั้นนา 60501 เจ้าตังหมู่เต้าเศรษฐีคหบดีและนักปราชญ์หมู่อามาตย์เสนาปุโรหิตามวลมากบ่สามารถทัดจา จักจ๋าตอบได้ยังปัญหาหน่อไท้กุมารีหน้ามองขีมองมองแอ่นหน้าบ่ดูได้ มีน้ำลายหยาดน้อยบ่ตอบถ้อยไขจ๋าเต้าแห่งนา แหงนหน้าด่างฟ้าด่างฟางตกผวังค์มืดกุมผญามุมบ่เสียวคม ส่วนนางอุดมอันหลากลวดฮับปากบ่เจียรจา ส่วนองค์เจ้าฟ้าปาราณสีจึงมีอาชญาดีปัญญา หื้อราชาตุตาไปกล่าวทั่วพระเจ้าจุมปู บ่มีใผจักฮู้อาจแก้ยิน เลิศแต๊ปัญหาหมดข้อกังขา แห่งนางไท้พร่ำทั่วได้แดนดินก็มีวันนั้นแล ตามันทังประกาศเสนโต งางาสัตตา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูแก่โลกเก๊า ตาวติงสาจึงขายอาโภคเป๋นทะลำ คือเป๋นนา นาวาเรียวใหญ่ สัตว์นำสัตว์ไปบินสารวิสุทธิญาณ หงส์หอนำสัตว์หล่อเนรปาน พระจิ่งบรรหารลีลาเป๋นบทบาทบาลี ว่าโพธิสัตโต กุมาโร อุญญาโณ สาราปังคิกา บุพพาพลัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลายเอ๋ย นิยายนี้นาจะกล่าวเถิงยังองค์เต้าต๋นประเสริฐ อันมาเกิดใช้เสวยกรรมเป๋นไอ้กรรมกระดำในลุ่มฟ้ามนุษย์สา จักได้วากหน้าแม่มานาอยู่กับพังคิกา ญาติเฒ่า 3 ขวบเข้ามาเถิง เจ้าหลังเปิงจะใจ๋อยู่ ลูกแล่นใจ๊เฒ่าพังคิกา อ้ายเต้ากำพร้ามีปัญญา ผญาปัญญากล้าแข็งขัน ปฏิบัติต๋ามวิบาก อดกิ๋นอยากฮักษายังพังคิกา ญาติเฒ่าด้วยน้ำเหล้า น้ำเข้าบ่หื้อเครื่องขี เตจะบุญมีเจ้ามากับผู้ใดมาหันใส่เจ้าก็ปากั๋นเล่าใค่หัว ย้อนมีตั๋วกำกา ดำกำกี้เหมือนฐานมีน้ำไฟ หมู่เขาว่าสันใดก็เล่า อ้ายหนอเนาบ่เกียจช้าง บ่ได้บังเบียดด้วยเวลา พ่องก็มาลูบเกาเกศา เอามือลูบหน้าต๋าไปมาว่าสัง มาดำล้นจากดำขนาดเหมือนกา สองต๋าไหลเมียงหมาบเตื้อมมาหมาบอยู่เววนเหมือนแป๋งหุ่นมาเตียมเตียม ฝูงคนเลี้ยงลุ่มฟ้าจวนกั๋นมาลุ่มนา และเล็งหันองค์ผู้ตั้งหนอละต๋นจันฟ้าบ่หวั่นไหว บ่มีใจ๋ยดงอ บ่เกียจต่อคนใด ต๋นว่าจอมไทยโพธิสัตว์เจ้าก็ปฏิบัติเล่าด้วยกำหยาบจ๊าบ่อาจ อาโกธามีปัญญาฮู้ฮอด บ่ไหว้ขอดเว้นกรรมหนอ ผู้ทางต๋นประเสริฐพญาเลิศกว่าแสนมนุษย์แดนเมือง บ่เต้าพระหนอเนาเล่นไพ่เด็กน้อย สูงข้าคอยสะใสเล่นเบียร์ไพ่กิ๋นกั๋นเล่นมี นั้นไหลหลากต่อหน้ามากนานา ฝูงทารกาเด็กน้อยเป๋น บ่แป้ยอดซ้อยโพธิราชต๋น เด็กน้อยหากเสียกรรมกับกรรมกระดำบุญใหญ่กั๋น ค่ำแล้วไต่เต้ามาเฮือน บ่แซ่เสือนไปกว่ากับสูงเฮือน ย่าปังคิกาสวนอัยกา ย่าเฒ่าฮักลูกเต้าดำก๋า เหมือนเกิดมากับต๋นก็มีแล ต๋ามต๋าวันตกค่ำป้อยค่ำแลงลุงแลง เจ้าบุญแป๋งหนอลา จึงสั่งอำลาเดินกว่ากับย่าเฒ่าปังคิกา ว่าดูราเอ๋ย ย่าเฒ่าจงอยู่เฝ้าฮักษายังฆราวาสเฮือนเหย้า ขอย่าเฒ่าอย่าไปไหน หลานจักไปฟังฟ้าวหายังเต้าเฒ่าหัวเวียง คือมาอยู่เลี้ยงกับยากหัวนั่นว่า เรางามมีกุมหลังต้องเตือ จักเอามาเผื่อ เผื่อแพงเป๋นกู้แพงนี้ อีหญ้าแห่งหญ้าเต้าหลานลาต๋น บุญนั้นหากใจ๋ดีเปิงเป๋นสามี อีหญ้าได้ว่าบอกเอามาหนอ แล้วองค์หนอเจื้อพุทธะ คืออ้ายกำกระดำหนุ่มเนา ไล่เล่นเฒ่าวจีกรรม หญ้าเฒ่าจังฮ้องด่าว่ามึงสางมา ปะโสองค์ปุตโต มึงสางมาบาปเศร้า อีหญ้าหากเฒ่าบ่เอาผัว ผมบนหัวบ่ขาวกู้เส้น มึงอย่าหาหยอกเล่นกูตะลา แล้วว่าอั้นเมื่อนั้นนาหนอ ผู้ทั้งขุนเจ้าหยอกเล่นหญ้าเฒ่าปังคิกาแล้ว ก็รีบไปแอ่วต๋ามวิสัย หากเสวะลามใหญ่น้อย จ๋าออดอ้อยหยอกสาวลามว่า คนงามเหยเจ้าปี้ ข้าน้อยนี้จังขอจากกับโสภา นัดน้องใจ๋ปี้ขัดข้องสมาคม กับต๋นอุดมเจ้าน้อง อย่าโศกต้องหมองมัว ขอเป๋นผัวแห่งเจ้าสุขยิ่งเล่า เตรียมหลานแล้วขอยอน ยืนเยี่ยมสาวพัดเหลี่ยมเล็งหานยังบุญตาน บ่าวน้อยตานตอกถ้อยโกธาว่ามึงนี่นา ต๋ามต้อยมีฮูปคิงถอยเหมือนกา ต๋นอาป้าเปื้อนเลี้ยง ปากตานเสียงบ่เข่งขาม ว่าตั๋วงามอาลาแต๊ เยียะมาแลนอนอนุวัตถา ผักเนื้องอผ้าเสื้อขาด เขินตั๋วเป๋นดีใค่หัว หญิงล้ำเสื้อกำ เก่าคำสากเนื้อใก้เปื้อน ตั๋วหญิงมีแก่ข้างเคียง ลูกป่าก็หากว่าสมเปิงมึงแลว่าอั้น ส่วนองค์หน่อจ้านผู้ท้า คือง่ายกำขาดำนั้นหนา หนุ่มเนาจ้วยปันเป้า เจ้าก็บ่จงจัง วัดจันทร์หังยังกำปะมาตา จิ่งซ้ำว่าตอบสาวลามว่า คนงามเหยเจ้าปี้ ดังว่าปี้นี้นาแลนา ขอเป๋นสามีกา ใผเอื้อกั๋นได้เจื้อกำกาดาน ไว้เป๋นพิณซาตังหุน ไว้ปัดฝุ่นเตียมแหง เป๋นหัวแป้งเตียมคาง บ่อ้างว้างให้สูญ ยามเมื่อหน้าไปลุนแลนา สำหรับพระธรรมเตสนาก็จบลง ศรัทธาญาติโยม ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน เวลาก็จบลงไป หมดลงไป ติดตามกั๋นในช่วงตี้สอง เวลา 19 นาฬิกา 30 นาที พระธรรมเตสนาปื๊นเมืองยังบ่จบเตื้อเน่อ ศรัทธา เวลาหมดเหียก่อน ไปต่อกั๋นในช่วงตี้สองของรายการธรรมะบันเทิงใจ๋เป๋นลำดับต่อไป ก็ขอเจริญพรอนุโมทนาทุกท่านตี้ติดตามฮับฟังเหมือนกั๋นกู้ผู้กู้คน ก็ขอเจริญพรเน่อ ปฏิบัติมา แต่องค์สมเด็จภ ควัน เห็นแจ้งจตุสัจเสร็จบัน ลุทางที่อัน ระงับและดับทุกข์ภัย โดยเสด็จพระผู้ตรัสไตร ปัญญาผ่องใส สะอาดและปราศมัวหมอง เหินห่างทางข้าศึกปอง บ่มีลำพอง ด้วยกายและวาจาใจ เป็นเนื้อนาบุญอันไพศาลแด่โลกไกล และเกิดพิบูลพูนผล สมญาเอารสทศพล มีคุณอานนท์ อเนกจะนับเหนือตรา ข้าขอนบหมู่พระสรา พกทรงคุณา นุคุณประดุจจรำพัน ด้วยเดชบุญข้าอภิวัน พระไตรรัตน์อัน อุดมดิเรกนิรัตน์ใส จงช่วยขจัดโพยภัย อันตรายใดๆ จงดับและกลับเสื่อมสูญ ปางเมื่อพระองค์ปรมาพุทธวิสุทธศาสดา ตรัสรู้อนุตตรสมาธิ ณ โพธิบัลลังก์ ขุนมารสหัสสพาหุภา อุวิชาวิชิตคลัง ระทศพล สุวิมลและไพบูลย์ ฐานาธิธรรมวิธิกูล ชนะน้อมมโนตา ด้วยเดชะสัจจวจนะ และนามามิองค์สาม ขอจงนิกรพลสยาม ชัยสิทธิทุกวัน ถึงแม้จะมีอริวิเศษ พลเดชะเทียมมา ขอไทยผจญพิชิตพลัน อริเมนมุนินทร ธรรมะคือคุณากร ส่วนชอบสาธร ดุจดวงประทีปชัชวาล แห่งองค์พระศาสดาจารย์ ส่องสัตว์สันดาน สว่างกระจ่างใจมน ธรรมใดนับโดยมรรคผล เป็นแปดผึ้งยนต์ และเก้ากับทั้งนฤพาน สมญาโลกอุดรพิสดาร อันลึกโอฬาร พิสุทธิ์พิเศษสุขใส อีกธรรมต้นทางคันไล นามขนานขานไข ปฏิบัติปริยัติเป็นสอง คือทางดำเนินดุจจะคลอง ให้ล่วงลุปอง ยังโลกอุดรโดยตรง ข้าขอโอนอ่อนอุตตมง ข้าหม่อนน้อยนมัสการ พระสิงห์สอง และพระสิงห์สาม องค์โบราณงดงาม ในล้านนาล้ำค่าควรเมือง อันเลื่องลือในความศักดิ์สิทธิ์ พรเนรมิตได้สมดังใจ ศูนย์รวมศรัทธาสาธุชนยิ่งใหญ่ ในเวียงกาหลง เวียงป่าเป้า เชียงราย อามิสบูชา น้อมถวายเครื่องสูงทั้งปวง บูชาบวงสรวงพระสิงห์ แห่งวัดดอนจันทน์เรืองราย ธูปเทียนดอกไม้ ข้าวมิ่นส้มป่อย น้ำสุคันธา สององค์เป็นมิ่ง ดุริยาดนตรี กวีทุกสิ่ง ฟ้อนรำอ่อนหวาน ถวายบุญทาน ประเสริฐยิ่งแล้วได้สาธุการ กราบไหว้บนบานพระพุทธคุณ บุญพระสิงห์เจ้าก้ำจุน เกื้อกูลสุขล้ำดวงฤทัย มิ่งมงคลชัย เงินทองไหลมา ผลบุญฮักษา โจคลาภนองเนือง ปวงข้าเจ้าทั้งผอง สืบสานคันลองงานประเพณี สงกรานต์ปีใหม่เป็นมิ่งสลี ไหว้พระสิงห์มีแต่โชคชัย ณ วัดดอนจันทน์นี้ ปารมียิ่งใหญ่ ขอท่านจงได้สุขเกษม เปรมปรีดา ข้าหม่อนน้อยนมัสการ พระสิงห์สอง และพระสิงห์สาม องค์โบราณงดงาม ในล้านนาล้ำค่าควรเมือง อันเลื่องลือในความศักดิ์สิทธิ์ พรเนรมิตได้สมดังใจ ศูนย์รวมศรัทธาสาธุชนยิ่งใหญ่ ในเวียงกาหลง เวียงป่าเป้า เชียงราย อามิสบูชา น้อมถวายเครื่องสูงทั้งปวง บูชาบวงสรวงพระสิงห์ แห่งวัดดอนจันทน์เรืองราย ธูปเทียนดอกไม้ ข้าวมิ่นส้มป่อย น้ำสุคันธา สององค์เป็นมิ่ง ดุริยาดนตรี กวีทุกสิ่ง ฟ้อนรำอ่อนหวาน ถวายบุญทาน ประเสริฐยิ่งแล้วได้สาธุการ กราบไหว้บนบานพระพุทธคุณ บุญพระสิงห์เจ้าก้ำจุน เกื้อกูลสุขล้ำดวงฤทัย มิ่งมงคลชัย เงินทองไหลมา ผลบุญฮักษา โจคลาภนองเนือง ปวงข้าเจ้าทั้งผอง สืบสานคันลองงานประเพณี สงกรานต์ปีใหม่เป็นมิ่งสลี ไหว้พระสิงห์มีแต่โชคชัย ณ วัดดอนจันทน์นี้ ปารมียิ่งใหญ่ ขอท่านจงได้สุขเกษม เปรมปรีดา วัดดอนจันทน์เวียงกาหลงดำรงเมินมา สืบทอดพระศาสนาในล้านนาไทย ครับผม ดำเนินมาถึงช่วงที่สองของรายการ ก็ได้ทำต่อนะครับ ต่อจากตะกี้ ยังบ่ตันจบดีเตื้อนะครับ เวลาหมดไปแหมก่อน แหมน้อยเดียวนะครับ แหมสองก๊อกนะครับ เอนะกะเตวาสัง ยังมีในวันนึ่งไท้ อ้ายกำกาดำโพธิสัตว์เจ้า ต๋นวิบากเก่าบ่เหยหาย จึงกลับไก๋แก่เสื้ออันหอกเนื้อกายาแห่งอัตตากาดำกา ก็มีไวยาใส่สองเนื้อคำผ่องสีใส เมื่อปัจฉิมมาไว ได้มารอดต๋นเต้ายอดโพธิญาณ หกวิ่งทะยานไปฮอดเมืองเจ้ายอดปาราณสี แล้วไปสู่ห้องกุมารีตังสอง รัศมีใสส่องแจ้งดั่งคำแดง หล่อเบางามบ่เศร้าดั่งอินตา ยามนั้นนาสองเจิงเจ้า คือนางหนองนาวเตปะกัญญา กับปิมปาขนุนงิ้วยอยกคิ้วหันใจ๋ ยอมือถวายน้อมไหว้ว่า องค์หน่อไท้อยู่แดนใน กิจจางอันประโยชน์ ขอพระโพธิ์ไขจ๋า หรือเป๋นเตวดาเมืองมิง หรือเป๋นนาคาญิง คุดหักกายกลับขาบเป๋นมา ขอไขจ๋ากล่าวต้านสำแดงก๋านบอกน้องอันอยู่ห้องผางผากาแด่เต๊อะ ว่างานแล้วต๋นหน่อแก้วโพธา ก็บ่ไขจ๋าตอบถ้อย ก็ย่อยอดซ้อยสาวเจีย ส่วนกุมารีสาวน้อยน้องหน่อถ้อยองค์ไท้ จึงขดเข้าใก้ปาดต๋ายอมือสาขับไหว้เซิ่งหน่อโพธิสัตว์ โพธิญาณเก่าจาหวานเต้าได้พระจอมใจ๋ โพธิราชก็บ่อาจต้านเจียรจ๋า เมื่อนั้นนาสองนางปี้น้องค่อยปาปกป้องวังวางวอน เซิ่งพระตุพรธิราช นางน้อยนาจากกั๋นว่า สังมาหันงามตังแถง มีลูกแก่นเหมือนแคน เหล่าคิงก๋มอาจองค์แล้ว อกองค์อ่อนแคล้ว สองนมแก้วจากกั๋น แล้วยุบผันกาดูลวดยุบถูองค์หน่อเนื้ออ้วนออกเอือเตียมตันเหมือนสุวรรณผ่องพาย แล้วจึงย้ายลูบหัว ตังเนื้อตั๋วยุบเล่นบ่เว้นสักอัน พระบุญตันตะลีเล่นสองนางเต้นไล่ต๋าม พระองค์ลาบเยียะเหาะซานเหมือนดั่งยานกั๋วเขา แล้วองค์เหล่ายังย้าย สองเจ้าค่ายไปตวย ยอปี้มวยเกี่ยวกอด เจ้ารุ่นยอดจายลาม สองลาวสองสาวลาม ปี้น้องเกิดในห้องเวไจ ฮักสมสายหนอเจ้า ต๋นว่าหนอเนาบุญมาก บ่ได้ปากต้านสักกำ เนี่ยละวังหลีกเว้น สองสาวเต้นไล่ไปมา ต๋ามเฮงจะลาปราสาท สองน้อยนาฏหิวแลง ก็บ่ยากองค์หนอแป้ง เจ้าได้สองหนอไท้เหลือใจ๋แลนา โสภิ ส่วนในกำกาดำโพธิสัตว์ ก็ปฏิสันถานตานต่อกับสองหนอกุมารี หนอบุญมีโพธิราช รีบกาผากหอดใจ๋ รีบลงไวมาฮอดหน ไปนอกผังผากา เอาวัตถาเสื้อติ๊บมา ผอกเนื้อสุดสอดเสื้อกำนะ กาดำมีลูกดำมาดังเก่าแล้ว หนอเนาบุญยอดก็รีบไปจอดยังเฮือนย่าปางขี้กา ปอเวลาใก้แจ้ง ย่าเฒ่าแสงจะถามด้วยกำงามจื้นจ้อยว่า ดูราหลานน้อยเด็กขา ไปไหนมาปอค่อนแจ้ง หรือไปแอ่วแคว้นตางไก๋ จุ่งบอกไขหื้อญาติลา หนอพุทธาจันทร์กล่าวว่า ดูราย่าเฒ่าปางขี้กา หลานน้อยนี้เล่าไปแอ่วเตศน์ในขงเขตบ้านไก๋ ก็มีด้วยในประก๋านดังกล่าวมานี้แล เน เนตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุกำกาดำจัดแบ่งปันเป๋นส่วนเป๋นผูกถ้วนสอง อย่าได้หมองต๋ามก้อย ฟังเตื้อน้อยหากแควนดี ผูกสามมีไปหน้า จุ่งอดทาฟังไป ผูกนี้ไขไว้ตองเอง เต้านี้หากวางลงก็บังคมสมเร็จเสด็จ ครับ ลำดับพระธรรมเตสนา กำกาดำ ผูกถ้วนสอง ก็จบลงไปแล้ว จะได้สรุปเนาะ หื้อศรัทธา ป้ออุ๊ยแม่อุ๊ยได้ฟังนะครับ อันเรื่องมันเป๋นไปเป๋นมาอย่างใดนะครับเนาะ นอกจากผูกแล้วนะครับ หลังจากตี้อ้ายกำกาดำกับแม่ของเจ้านี่ โดนยับใส่แปนะครับ ล่องแม่น้ำลงมาเนาะ ก็พรากจากกั๋นนะครับ ส่วนอ้ายกำกาดำนี่ก็ไปขึ้นฝั่งอยู่ตี้สวนอุทยานของเจ้าพญา สวนอุทยานนะครับ ก็แอ่วไปนะครับ ไปลักกิ๋นผลหมากรากไม้นะครับ ก็ซ่อนอยู่ต๋ามในป่าในหญ้านะครับ ในสวนอุทยานตี้หั้นเนาะ เซิ่งมีย่าเฒ่านะครับ ในธรรมเปิ้นว่าปักขิกานะครับ ปักขิกานะครับ ย่าเฒ่าเป๋นจาสวนจาอุทยานนะครับ ก็คือว่าเป๋นคนดูแลเนาะ ก็เมื่ออ้ายกำกาดำอยู่เข้าก็กิ๋นผลหมากรากไม้ในอุทยานนะครับ ตั๋วแม่เฒ่าปักขิกานี่ก็สงสัย เอ๊ะ มันเป๋นแมงอะหยังเนาะ จะว่านกหนูก็บ่ใจ้ นกนี่มันปกติมันจะสับนะ เหลือควันก็ว่าเหลือเปือกไว้เนาะ แต่อันนี้มันเล่นเด็ดไปตึงแก่นนะครับ สงสัยว่าเป๋นโจ๋รนะครับ โจ๋รแน่นอนเนาะ ก็เลยแป๋งบ่วงไว้นะครับ ใส่แห้วไว้นะครับเนาะ ลักใส่แห้วไว้ปื้นเก๊าไม้นะครับ กำนั้นอ้ายกำกาดำก็มากิ๋นผลไม้นะครับเนาะ ก็ได้ตกกับดักของย่าเฒ่านะครับ หันแล้วนะครับเนาะ หันบ่วงแล้วเนาะ เอ๊ะ เขามาใส่บ่วงนี่นะครับ ลังจะยับกูแหก้าเนาะ ก็บ่ฮู้ว่าด้วยอันใดเนาะ เอาขานี่เข้าไปซุกบ่วงนะครับ หื้อมันฮู้แล้วฮู้รอดไปแหมเนาะ เอาขาเข้าไปซุกบ่วงนะครับ กำนั้นตกแลงย่าเฒ่าปักขิกานี่มาใจ๊เฝ้าสวนเนาะ ก็มาหันนะครับ โอ้ ใส่แห้วตี้ดักไว้นะครับเนาะ ผ่อไก๋ๆ เอ๊ะ มันเป๋นแมงอะหยังนะครับ ตั๋วดำๆ ไว้นะครับเนาะ ต๋าก็เหลืองเนี้ยนะครับ ก็เปียได้ผ้าเนาะ เปียผ้าได้เล่มนะครับ ก๋ำผ้ามานะครับ แอ่ขะแมนลิ้วเปิ้นนะครับเนาะ แต่ก็บ่โดนนะครับ สับจะได้ก็ตื้อสับบ่โดนเนาะ เออ ผ่อกองแยงผ่อทีๆ โห นกก็บ่ใจ้ หมีก็บ่ใจ้ คนก็บ่ใจ้นะครับ ตั๋วนี่ดำติ๊กนะครับ ต๋าเหลืองนะครับ ต๋าเหลืองอย่างก๋านี่เนาะ แต่ว่ามีปากนะครับ มีปาก มีมือ มีตี๋นนะครับ ก็เลยว่า เอ๊ะ ถ้าเฮาจะเก็บไว้ใจ๊ก๋านใจ๊งานนี่ ไว้ตักน้ำใส่ตุ่มนะครับ ตักน้ำใส่หม้อ ไว้นึ่งข้าวเป่าไฟนี่ก็จะดีนะครับ ก็เลยเก็บไปเลี้ยงนะครับ เก็บเลี้ยงไว้ปื้นหั้นนะครับ ก็แป๋งซักผ้าซักหยังมาต้อมหื้อใผหัน ก็นั่นก็เลี้ยงเข้าเลี้ยงเข้านะครับ แน่นอน พญาอินทร์ก็คิกคะนึกใจ๋นะครับ กึ๊ดว่า เออ พระโพธิสัตว์นะครับ ลงไปใจ๊กรรมใจ๊เวรนะครับ สร้างบุญญาบารมีโลกมนุษย์เป๋นจาใดพ่องนะครับ ก็ใจ๊แว่นแก้วนี่ส่องลงมานะครับ ก็มาหันว่าโดนเลี้ยงไว้นะครับ โดนย่าเฒ่าปักขิกานี่เลี้ยงไว้นะครับ ก็พญาอินทร์ก็กึ๊ดจะได้หัวนะครับ ส่งเตวดานะครับ นางเตวดานะครับเนาะ ลงมาสององค์นะครับ เป๋นแม่ญิงนะครับ ส่งลงมานะครับ หื้อมาเกิดในหน่วยงิ้วนะครับ หน่วยนุ่นหน่วยงิ้วนะครับเนาะ มากำเนิดในหน่วยงิ้วนะครับ คราวนั้นก็หน่วยงิ้วใหญ่ ต้นงิ้วใหญ่มาออกหน่วยนะครับ หมู่จาคนดูแลสวนงิ้วนะครับเนาะ ก็ปากั๋นมาเก็บดอกงิ้วนะครับ เก็บเข้าไปในฮั้วในเวียงนะครับ เก็บก็มาหันใส่เก๊านึ่ง โอ้ หน่วยหยังเป๋นสีทองนะครับ เหลื่อมมับมับมับเนาะ เนื้อหน่วยก็เรียบเนียนนะครับ บ่มีฮอยแมงฮอยหยังเจาะสักอย่างนะครับ ก็ปากั๋นเอาลงนะครับ ตึงเด็ดตึงได้นะครับเนาะ จะอย่างใดก็ตึงได้ ไม้ซาวซี้ก็ตึงลงนะครับ เอาผ้าขึ้นไปพันก็ตึงลงนะครับเนาะ ตึงยอมหลุดจากควันติ๊กนะครับ จะตัดกิ่งออกเนี่ยก็เสียดายนะครับเนาะ กำนั้นเอาจะได้ลงได้วันสองวันเข้านะครับ เอ๊ะ มันเป๋นเรื่องน่าอัศจรรย์แล้วเนาะ ก็เลยไปทูลหื้อเจ้าพญาฟังนะครับ ของเจ้าพญาได้ฟังก็ โอ้ นะครับ เป๋นเรื่องอัศจรรย์นะครับ คือว่าหน่วยงิ้วหน่วยเดียวได้นี่ จาสวนคนดูแลนี่เป๋นผู้กี่สิบนะครับ เอาลงยังได้เนาะ นั่นเจ้าพญาก็บอกจาสวนนะครับ ปาเฮาไปผ่อกั๋นเนาะ มันเป๋นยังไงล้ำเหลือนี่นะ หน่วยงิ้วหน่วยนี่นะครับ กองไปหันใส่ก็ โอ้ นะครับ หน่วยงิ้วมีรูปพรรณวรรณะนะครับ หน่วยงิ้วเรียบเนียนนะครับเนาะ สีเหลืองทองอร่ามนะครับ อันนั้นก็เจ้าพญาเป๋นคนเอานะครับเนาะ กั้นเอานะครับ อย่างหมากั้นเต่าเนี่ยครับเนาะ ก็ตึงได้ติ๊กนะครับ ตึงได้หน่วยงิ้วนี่ติ๊กเนาะ ก็นั้นก็ โอ้ อัศจรรย์ใจ๋นะครับ จึงตรัสกับเสนาอามาตย์กับจาสวนนะ เออ ขุดเอาเก๊างิ้วเก๊านี่นี่ไปปลูกไว้ในฮั้วในเวียงนี่จะดีนะครับ อันนั้นพญาอินทร์ได้ยินนะครับเนาะ ว่า เออ ได้เวลาละนะครับ เป๋นดังตี้พญาอินทร์ได้วางแผนไว้ตั้งแต่แรกเนาะ ก็เลยเสกนะครับ ไล่มนต์หื้อเก๊างิ้วนี่หายไปนะครับ แล้วก็ไปโผล่อยู่ตี้สวนในฮั้วในเวียงนะครับ ของเจ้าพญาแต๊นะครับเนาะ เจ้าพญาหันเป๋นเรื่องน่าอัศจรรย์นะครับ อยู่ดีๆ ก็เก๊างิ้วก็หายนะครับเนาะ มาโผล่อยู่เพ่นะครับ จาสวนเสนาอามาตย์ตันได้ขุดสักคนเนาะ ก็ยกมือ 10 นิ้วนะครับ ไหว้พญาอินทร์ตันนะครับเนาะ ว่าเรื่องนี้นี่ โอ้ อัศจรรย์นักแกนะครับ กำนั้นนะครับ เมินเข้า เมินเข้า เมื่อนางเตวดาสององค์ตี้ลงมาเกิดในหน่วยงิ้วนะครับ ก๋ำเนิดขึ้นมานะครับ เป๋นนางงามนะครับ มีรูปโสมนมพรรณวรรณะงามนะครับ เตียวไก๋หมู่ป้อใจ๋เสนาอามาตย์นี่ พ่องก็ลืนน้ำลายนะครับเนาะ พ่องก็ลืนแถวน้ำหมากปู้นนะครับ มันใจ๋ลำนะ น้ำหมากนี่นะ ขมก็ขม ผัดก็ผัดนะครับ เผ็ดก็เผ็ดนะ พ่องตันฮู้คิงนะครับ หนัวก็ผ่อ อัน นางธิดาองค์นี้นะครับ งามจับใจ๋นะครับเนาะ ลื่นเหลือน้ำหมากนะครับ พ่องก็ใส่หมากตัดปากก็มีนะครับ พ่องก็แป๋งต๋านะครับ ผ่อสุดลูกหูลูกต๋านะครับ พ่องสูบบุหรี่นี่ สูบตัดปากนะครับ ยัดหูฮูดังเนาะ เพราะว่าด้วยความงามนะครับ ของธิดาตึงสองคนนี้นะครับ กำนั้นนะครับเนาะ นางกุมารีนี่ กับเจ้าพญานะครับ ก็คือว่าเปิ้นก็ประทานจื้อหื้อนะครับ จื้อว่านางปิมปาขนุนงิ้วนะครับเนาะ นางปิมปาขนุนงิ้วนะครับ กำนั้นใหญ่มาก็นะครับ เจ้าพญาก็ว่าต้องเซาะสามีหื้อนางนะครับ หื้อได้สักคนนะครับเนาะ เซาะสามีหื้อได้นะครับ กำนั้นก็เป่าประกาศไปตั๋วนะครับ ในธรรมเปิ้นก็ว่า 101 เจ้าพญานะครับ ได้ 101 เจ้าพญา 101 เมืองนี่นะครับ ประกาศมานะครับ ใผมีลูกจาย ใผมีเจ้าจายนะครับ แหมปอ ไปปอต้องผญาปัญญาเหลี่ยมแซวนะครับ ผญาปัญญาเฉลียวฉลาดนะครับเนาะ กำนั้นก็ปากั๋นมานะครับ เจ้าพญาตึง 101 เมืองนี่ปากั๋นมานะครับ ก็ปากั๋นมาเข้าเฝ้าเจ้าพญานะครับ ก็มาถามเจ้าพญาว่า มีไหนนะครับ กุมารีราชธิดาของต้านนะครับเนาะ ตี้ว่าไว้ว่างามนักแก่นะครับ งามจ๋นชนิดตี้ว่าคนสูบบุหรี่นี่ยังสูบเข้าฮูดังอีกเนาะ เป๋นยังไงฮะนะครับ ใค่หันนะครับเนาะ ว่าเจ้าพญานี่สร้างปราสาทไว้หื้อนางแหมตี้นะครับ กำนั้นก็ปานางมานะครับ หื้อเจ้าพญาตังหลายได้ผ่อนะครับ แล้วก็มาแก้ปัญหานะครับ แก้ปัญหาของนางปิมปาขนุนงิ้วนี่นะครับ เป๋นพญาตี้ว่าถ้าใผแก้ได้นี่ จะหื้อเป๋นสามีนะครับ หื้อเป๋นแต่งงานแต่งก๋านกั๋นนะครับ หื้อเสพสร้างเมืองตวยกั๋นนะครับ ว่าถ้าใผแก้ได้นะครับ กำนั้นนางก็ถามนะครับ ปลุกปัญหาขึ้นมานะครับเนาะ เป่าประกาศว่า เจ้าพญา ตังเสนาอามาตย์ปุโรหิตตังหลายนะครับ ขอแก้ไขปัญหานี้หื้อข้ากำเต๊อะนะครับ จักว่าใผแก้ได้นี่ก็คือว่าเป๋นผู้ฉลาดตี้สุดแล้วนะครับเนาะ นางก็อู้มานะครับ ว่า มีว่าสัตว์ต๋าใหญ่ยืดกว้างนะครับ เป๋นตี้อ้างลือจ๋า ปรากฏมาในโลกหล้า ใต้ลุ่มฟ้าย่อมฝันหา สัพพะสัตว์ต๋าใหญ่น้อย ลำดับถ้อยอยู่ใหญ่ มันจักได้แก่อันใดนะครับ ก็ถามว่า เอ๊ะ จะเป๋นอะหยังนะครับเนาะ ของอยู่หล้าเมืองลุ่มนะครับ ใต้สะบุ่มอยู่ฟองแฟงนะครับ ยังมีแก้วแป๋งสองลูก นับทิ่มถูกเจ็ดอันนะครับ เตวรัตนังแก้วสองลูกนะครับ จักทิ่มถูกอันใดนะครับเนาะ ก็ถามนะครับ พญาเจ้าเมืองตังหลายนะครับเนาะ ถามเจ้าจายตังหลายตึง 101 เมืองนี่ ไปปอกับตังเสนาอามาตย์ปุโรหิตอะหยังตังหลายต่างๆ นานานะครับเนาะ ตึงเสนาในเสนานอกนะครับ มาหมดนะครับ เนี่ยว่าใผได้นางเนาะ กองนางถามกำถามนี้เข้าไป เมี้ยนนะครับ เจ้าพญาตึง 101 เมืองเนาะ จากผญาเหลี่ยมแซวนะครับ แหลมมันป๋ายเข็มนะครับ ก๋ายเป๋นหัวมุ่มไปเหียนะครับเนาะ ผญาปัญญานี่กึ๊ดบ่ออกสักคนนะครับ เจ้าพ่องก็หนูกะผ่อนะครับ นางปิมปาเนาะ เจ้าพ่อน้ำลายย้อยนะครับเนาะ เนี่ยเสียองค์เจ้าจาย เสียองค์พญาหมดนะครับ พ่องก็ผ่ออยู่ว่าต๋ายังบ่เลือกนะครับ พ่องพับต๋าเนาะ พ่องก็ผ่อต๋าใสมับมาบๆ นะครับ มีใผตอบได้สักคนนะครับเนาะ เจ้าพญาตึง 101 เมืองนะครับ ไปปอกับตังเสนาอามาตย์นะครับ ตังหลายนี่ ก็ตึงมีใผตอบได้นะครับ สักคนนะครับเนาะ กำนั้น นางปิมปาก็จับนะครับ เอานะ ตึงคหบดี ตึงเศรษฐีนะครับ ตึงเจ้าจาย 101 ต๋นนะครับ เจ้าจาย 101 ต๋น ตึงนักปราชญ์อามาตย์เสนาปุโรหิตานะครับ มีใผตอบได้สักคนนะครับ นางกุมารีก็แปลกหน้ามองนะครับ โอ้ อะหยังยังได้เนาะ คนเป๋นผู้กี่ปันนะครับ กี่ร้อยกี่ปันเนาะ แหงนหน้าผ่อเฮาบ่ได้นะครับ เจ้าของก็น้ำลายไหลนะครับ ตึงตอบถ้อยหยังสักอย่างนะครับ ตึงฮั่วตึงเวียงนี่ ดักปิ้งหมดนะครับ ดักแซ็บเนาะ ตึงมีไว้ปากอะหยังสักอย่างนะครับ นางก็ดักปากไว้แหมนะครับเนาะ กำนั้น ต๋นเจ้าฟ้าเมืองปาราณสีนะครับ ก็ปงอาชญาไปแหมนะครับ หื้อราชทูตนี่ก็คือว่าคนป่าวประกาศเนาะ หื้อทูตนะครับ ทูตตังหลายนี่ ประกาศไปไขว่แคว้นไขว่ด้าวนะครับ ไขว่จุมปูนี่ ว่าใผฮู้นะครับ ใผแก้ปัญหา ใผแก้ปัญหานี่ได้นะครับ ใผมีปัญญาเลื่อมใสแก้ปัญหานี่ได้นะครับ มาเลยนะครับ ตึงนับว่าเป๋นคนถ้อยคนจ๊างนะครับเนาะ เป๋นคนขอทานเป๋นหยังนะครับ ขอแก้ปัญหานี้ได้นะครับเนาะ จะหื้อเป๋นสามีนะครับ กำนั้นนะครับ ก็ป่าวประกาศไปนะครับ ก็เถิงเมื่อปิ๊กไปเถิงอ้ายกำก๋าดำนะครับ ก็ตี้ได้พรากแม่มารดามาเมินนักแกนะครับเนาะ จ๋นปอใหญ่นะครับ อยู่กับย่าปักขิกานะครับ ก็คือคนตั้งแต่แรกนะ ตี้ฮับเลี้ยงมานะครับ ตี้ไปปะในป่าเนาะ 3 ขวบมาแล้วนะครับ เจ้าก็มา เอ๊ะ คะนิกใจ๋นะครับ ว่าไอ้กำพร้านี่ ไอ้กำก๋าดำนี่ มีผญาปัญญากล้าแข็งนะครับ มีผญาปัญญาเลื่อมใสนะครับ เนี่ย อะหยังสั่งอะหยังก็ปฏิบัติมานะครับ อดนะครับ ยินยาฮักษามานะครับ นางปักขิกาย่าเฒ่านี่ น้ำเข้านี่ตึงหื้อได้ขาดนะครับ ตึงหื้อได้ขาด หื้อได้จ่มนะครับ เนี่ย หื้อหมดนะครับ ฮู้เวลา ฮู้นาทีเนาะ ก็กึ๊ดในใจ๋ว่า เอ๊ะ เต๋เจ้าบุญ กำก๋าดำนี่ ไอ้ก๋าดำนี่ โอ้ นักแกนะครับ เพราะนั้น ใผมาหันใส่นะครับ ก็ปากั๋นใค่หัวเนาะ นะครับ โอ้โห ฮัลโหลครับ ครับผม อ๋อ จากตางใดนี่ครับแม่ อ๋อ ครับผม เดี๋ยวขอสรุปธรรมหน่อยนะครับ เดี๋ยวจะได้เปิดสายนำไมค์เนาะ ลืมคิงไว้ ครับผม ครับผม สาธุครับ ครับผม ขอบคุณนะครับ ครับ ครับผม ครับผม สำหรับพระธรรมเทศนาผูกนี้นะครับ ก็จบลงไปเพียงเต้าอี้นะครับ ก็จะได้เปิดสายหน้าไมค์นะครับเนาะ ก็ 52 แล้วนะครับ ลืมคิงไว้นะครับ โทรกั๋นเข้ามาได้เน้อนะครับ 0963458026 นะครับ 0963458026 นะครับ เปิดสายหน้าไมค์แล้วเน้อครับผม เจริญพรครับผม มาตางใด อ๋อ ต้านอาจ๋ารย์ติดประชุมโฮงเฮียนบ่ครับแม่ อ๋อ อันนั้นประชุมโฮงเฮียน ครับ ประชุมโฮงเฮียน เออ ชัดเจนดีนะเจ้า ครับผม เป๋นก๋ำลังใจ๋เน้อ ครับ ชัดเจนดีเนาะ เจ้า เจ้า ครับผม ก๋ำลังใจ๋จัดหนักเน้อเจ้า ครับผม สาธุครับ เจ้า เจริญพร เจ้า สาธุเจ้า ครับ ครับผม เปิดสายหน้าไมค์แล้วนะครับ ติดต่อเข้ามาได้เลยนะครับ โทรเข้ามาอู้จ๋ากั๋นนะครับ จากตางใดเนาะ ชัดเจนดีบ่นะครับ วันนี้ก็ ฟ้าฝนก็โปร่งนะครับ โล่งสบายอยู่นะครับเนาะ โหลครับ เจริญปอน เจ้า กราบไหว้สาเน่อ จากตางใดแม่ครับ เจ้า เจ้า แม่สุเกี้ยว ศิลาพร ศรีเตี้ย อ๋อ เน่อ ชัดเจนดีเนาะครับ ก๋ำกาดำนี่นะเจ้า ครับ ก๋ำกาดำ ยาวนักแก๋นะแม่ กั๋นถูกหน้านี่เปิ้นจะได้ไปตอบปัญหาเนาะ ครับ จะได้ตอบปัญหาละครับ เจ้า กราบไหว้สาเน่อ ครับผม เข้าใจ๋ กราบไหว้สาต้านพระครูโตย ครับผม เจริญโตยเน่อเจ้าเน่อ ครับ เจ้า สาธุ สาธุ เจ้า แม่ฟังได้ดีมากๆ เลยเน่อ ครับผม ชัดเจ๋วชัดเจนไปเลย ครับ โอ้ เทศน์ต๋ามข้องดีเน่อเจ้า ครับผม สาธุครับ เจ้า สาธุ สาธุเน่อเจ้าเน่อ เจริญปอน เจ้า ครับผม โทรเข้ามาอู้จ๋ากั๋นได้นะครับ อุ้ย แม่อุ้ยฟังอยู่นะครับเนาะ ครับ ตะกี้สรุปธรรมมึนไปหน่อยนะครับ สรุปธรรมมึนไปหน่อยครับ ก็ 50 ป๋ายแล้วนะครับ เปิ้นใส่หน้าไมค์ ครับ ยาวนักแก๋นะครับ ก๋ำกาดำนะครับ ยาวอันละนะครับเนาะ มาใน มีสองต๋อนนะครับ สอง แบ่งนะครับ หน้าในเป๋นสองต๋อนนะครับ สุดธรรม สุดธรรมเนาะ ยาวเหมือนกั๋นนะครับ อาจ๋ารย์เตนนี่คงจะไหวนะครับเนาะ อย่างแก๋ถ้าจะสู้มันได้นะครับ ก๋านเฮียนเตนนี่ก็จะบ่เจ็บคอแล้ว ครับ เปิดสายหน้าไมค์แล้วเน่อครับผม อุ้ย แม่อุ้ย ฟังอยู่นะครับ 0963458026 0963458026 นะครับ ฟังจากตางใดนะครับ สัญญาณชัดเจนดีบ่นะครับ โทรเข้ามาอู้จ๋ากั๋นได้เน่อครับผม ก๋ำกาดำนะครับ ก็เป๋นแถมเรื่องนะครับ ก็คือว่านิทานของพระพุทธเจ้านะครับเนาะ คืออดีตชาติของพระพุทธเจ้านะครับ เมื่อเปิ้นเป๋นพระโพธิสัตว์นะครับ สะสมบุญนะครับ สะสมบุญญาธิการนะครับ จนกว่าจะได้มาเป๋นพระพุทธเจ้านี่นะครับ เปิ้นเปรียบเทียบนุพรนะครับ ว่ามันยาก ยากนะครับเนาะ กว่าได้เป๋นพระพุทธเจ้านะครับ ผมเจริญปอนครับ ไหว้สาลูกเณรเจ้า ครับ เอาแม่อุ้ย แม่อุ้ยเฮือนเนาะ แม่ก็หา อันนี้ลูกเณรหรือว่าพระอาจ๋ารย์ครับ เณรครับแม่ พระอาจ๋ารย์ติดประชุม อ๋อ เณรเจ้า ครับผม พระอาจ๋ารย์ติดประชุม ให้กำลังใจ๋เน่อ ครับผม ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แม่เรือนติดต่อวังเหนือเน่อ ครับผม เจ้า เจ้า อาจ๋ารย์เนาะ ครับ นะครับ เปิ้นเลยแป๋งธรรมออกมาหื้อนะครับเนาะ แต่ละเรื่องแต่ละราวนะครับ ว่ากว่าจะสั่งสมบุญสมปานมาเป๋นพระพุทธเจ้านี่ บ่ใจ้ง่ายๆ นะครับ บ่ใจ้ใผก็เป๋นได้เนาะ ยากนักแก๋นะครับ ยิ่งธรรมจาดกอย่างพวกนี้นะครับ ก็จะมีเรื่องสองเรื่องนะครับเนาะ มีนักนะครับ มีนักมีหลายนะครับ ตึงแต่งใหม่แต่งเก่านะครับ เปื้อตี้จะหื้อเฮาฮู้นะครับ ว่าความยากความลำบากในก๋านสั่งสมบุญญาธิการนี่ มันบ่ใจ้น้อยๆ นะครับ เกิดเป๋นฮู้กี่จาตินะครับ เกิดเป๋นอะหยังก็แล้วนะครับ เกิดเป๋นหมู เกิดเป๋นก๋า เป๋นไก่นะครับ เกิดเป๋นงัว เกิดเป๋นก๋านะครับ แล้วก็เกิดเป๋นเกิ่งคนเกิ่งสัตว์นะครับ สั่งสมบุญญาธิการนะครับเนาะ กว่าจะได้สลับปัญญาเป๋นพระพุทธเจ้านะครับ ลำบากนักแก๋นะครับ เฮาก็ถือว่าได้เกิดมาในสมัยยุคสมัยนะครับ ของศาสนาพุทธนี่ก็ดีตี้สุดแล้วนะครับ เกิดมาสั่งสมบุญญาธิการนะครับเนาะ สั่งสมบุญนะครับ อยู่เรื่อยๆ นะครับ อย่างเปิ้นว่านะครับ ฮู้วันเกิด ฮู้วันต๋ายนะครับเนาะ ฉลองวันเกิดนี่กี่รอบก็ได้นะครับ ตึงจ๋ำขึ้นใจ๋นะ วันเกิดวันใดนะครับ ถามวันต๋ายนี่ตึงบ่มีใผตอบได้นะครับ จะต๋ายวันใดนะครับเนาะ ยกเว้นว่าจะฆ่าตั๋วเก่านะครับ อันนั้นตอบได้แน่นอนนะครับ จะต๋ายวันใดนะ นะครับ ข้อคิดนะครับ อย่างต่างๆ นานาก็ในธรรมก็มีนักนะครับ บางทีก็สรุปบ่เสี้ยงนะครับ ว่าธรรมยาวนะครับ เวลาก็มีจ๋ำกัดนะครับเนาะ เหมือนจะเมินนะครับ เวลา 2 ชั่วโมงนะครับ ของสรุปธรรมมันตึงกำเดียวกำเดียวนะครับ อย่างตะกี้เนาะ เลยเวลามาแถว 50 นะครับ ถ้าแม่เปิ้นโทรมาตั๊กนี่ก็ได้อย่าเมินนักแกนะครับเนาะ สุดรายการนี่นะครับ ครับผม รายการธรรมะบันเทิงใจ๋นะครับ วันนี้จัดโดยพระอาจารย์พระครูรัตน์ณัฐพงษ์ ฤทธาวุฒศิรินะครับ กับผมสามเณรศิริราช หลวงโพธานะครับ ก็จบลงแล้ว เวลาก็หมดลงเต้าอี้นะครับ ก็จะได้มาฟังกั๋นต่อนะครับ ในกำกระดำผูกตี้สองนะครับ ว่าไอ้กำกระดำนี่จะได้มาตอบปัญหาอยู่ก่อนะครับ ก็ว่ามีอุปสรรคอะหยังอย่างใดนะครับ ครับผม ก็เจิญรับฟังกั๋นในผูกต่อไปครับผม อามา สวัสดีครับผม ขอจบรายการลงเพียงเต้าอี้นะครับ พระสิ่งสอง